చాలా మందిలో ఇప్పుడు స్నీజింగ్, కాఫింగ్ ఎక్కువ సార్లు ఉంటుందండి. అంటే స్నీజింగ్, డ్రై కాఫీ ఈ రెండిటి ఒకేసారి వస్తున్నాయి అంటే, కంటిన్యూస్గా ఉంటున్నాయంటే వాళ్ళు ఎలర్జీ ప్రాబ్లంతో సఫర్ అవుతున్నారని అర్థం అన్నమాట. మనం ఇప్పుడు కనుక ఈ స్నీజింగ్ని, కాఫ్ని నెగ్లెక్ట్ చేసినట్లయితే అది ఓవర్ ఏ పీరియడ్ ఆఫ్ టైమ్ సివియర్ ఆస్తమా కూడా కన్వర్ట్ అయ్యే అవకాశం ఉంటుందన్నమాట. ఫస్ట్ ఏంటంటే దీనికి ఏమేమి ఎలర్జెన్స్ దీన్ని దగ్గుని, స్నీజ్ని కాజ్ చేస్తున్నాయో చూసుకోవాలన్నమాట. ఆ ఎలర్జీని వీలైనంత వరకు అవాయిడ్ చేయాలి. ఒకవేళ డస్ట్ మైట్స్ నుంచి కానీ, హౌస్ డస్ట్ నుంచి కానీ వస్తుందంటే యూజువల్గా మనం దాన్ని అవాయిడ్ చేయడం కష్టం అన్నమాట. ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ చేసుకొని హౌస్ డస్ట్కి, డస్ట్ మైట్స్కి ఇమ్యూనోథెరపీ తీసుకున్నట్లయితే ఈ స్నీజింగ్ ప్రాబ్లము, కాఫ్ ప్రాబ్లం తగ్గే అవకాశం ఉంటుందన్నమాట. మీరు ఎట్టి పరిస్థితుల్లోనూ దగ్గు, తుమ్ములు వస్తుంటే నెగ్లెక్ట్ చేయొద్దు. ఇది ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం క్రానిక్ సైనసైటిస్, నేసల్ పాలిప్స్ గాను, ఎలర్జిక్ ఆస్తమా గాను కన్వర్ట్ అయ్యే అవకాశం ఉంటుందన్నమాట. ఫర్ ఫర్దర్ అప్డేట్స్ సబ్స్క్రైబ్ ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ యూట్యూబ్ ఛానల్.